ตอนนี้เราก็มาถึงป่าหอยกันนะครับ ซึ่งก็สิทำการขุดหาหอย เพราะว่าเจอรูแล้วครับเนี่ย เห็นเป้าหมายแล้ว ก็เลยสิทำการขุดเบิ่งครับ ขุดรอชมครับว่าสิมีหรือบ่มีครับ ครับ ซึ่งตอนนี้เราก็มาถึงป่าหอยกันแล้วนะครับ ก็เห็นแล้วครับ นี่หมายหนึ่ง นี่ครับ เราก็จะสิมาลองขุดเบิ่งเนาะครับ ว่าเป็นใด สิได้หรือบ่ เตรียมชมกันครับ นี่คือเป้าหมายของเรา เป้าแรกครับ หอยที่หานี่ก็เป็นหอยหอมครับ หอยตามธรรมชาติ ซึ่งฤดูนี้ก็เป็นฤดูที่เพิ่นเข้าโพรงเข้าโกนเนาะครับ เราก็ต้องได้มาหาขวัดหาเขี่ยเบิ่งแบบนี้แหละ หอยหอมสิมีกลิ่นหอมครับ รสชาติอร่อย ยามเอาไปทำกับข้าว เดี๋ยวขยับกล้องเข้ามาใกล้ๆก่อนนะครับ จะเป็นจั่งใด จะมานไหมหลุมนี้ โอ้ เจอรากไม้แล้วครับ มีแต่หอยลายอยู่ทั้งหน้า เจอแล้วครับนี่ สับแล้วหนึ่ง เจอหนึ่งลูกแต่สับไปแล้ว หอยเลื่อยครับนี่ แสงแดดสะท้อนโพด มันอาจสิขุดบ่หมดนั่น มันบ่เห็นนี่แหละ